Jenny Gray in the building. Even though it looks like I'm in a different building, I'm in the same building. Different location. Today I'm going to watch Stray Kids open the Maxident album. I'm actually interested because obviously they would have had a huge part in the process, but like, do they know how it was put together? I'm interested to find out. I'm sure I'll know by how surprised they are, you know, at pictures and stuff or things that are put in there. But I'm also interested to see if anybody also got Han and Changbin like I did. First time as well, first time. Without further ado, let's go. I'm in a good mood today. I hope you are too. So without further ado, let's go. What is this? Wow. Cable mystery box. He was almost as happy as I was. 기다리던 앨범이 들어있습니다. 앨범이 들어있어요. 여기 앨범이. 네, 봐봐. 이거 좀 착착 해야지. 너 닥쳐. 내 형이 시켜. It's Changbin being big brother again. 거치게 되게 잘한다, 장빈아. Bro. 오, 하얀색이다. It's unboxing! 한정반입니다. 네, 한정반. 이게 한정반이고요. 한정반. 여기 앞에 보시면 이게 약간 웨이브로 되어 있어가지고 웨이브로 보면 잘 보여요. 오. 잘 보인다. 그냥 웨이브로 읽어야 되겠네. 여기 앞에 보시면 넘버링이 있어요. 9090이랑 네. 고. 1439는 또 사랑해라는 의미를 담듯이 9090 고고라는 의미가 있어요. 오. 약간 너에게 간다. 오. 너에게로 가고 있다. 너에게로 간다. 갈게. 조금만 기다려. Celebrate the holidays with C. Giorgio Armani. Send free data to someone in need on us. Click to send an auto Christmas SIM card. That's actually quite a good idea. 포토카드는 저희가 모두 아 보지 말고 일단 보지 말고 일단 보지 말고 여기 밑에 둔 다음에 하나 둘 셋 하면 같이 카메라 앞에다 봅시다. 하나 둘 셋. 헐. 누구야? 나 또 잘 어울리는 조합이죠. 빵꿀즈. 이엔이와. 어. 아 이엔이 왔어. 나 이엔이 너. 현진 he got himself. 나 둘 다 좋은데 나 이엔이로 가고 싶은데. 삼각관계. 전 승민이 한이 나왔어요. 아 나 이엔이 가고 싶은데. 신기하게 나왔어요. 이게 뭐라 해야지 약간 뭐가 신기해. 너가 렌즈 끼는데 뭔가 되게 신기해. 오 정말요? 와 어쨌든 나 이엔이 갖고 싶었는데 아쉽게도 저 자신과 저 아닌 타인들이 나왔습니다. 한번 싹 다 걸어봅시다. 자, 곡 설명 이렇게 다 있고요. 약간 진짜 사건 신문지 같다. 신문 같네요. 맞아요. 우리 이번에 하트들을 만들었잖아. 다들 너무 잘 만들었어. 나 진짜 내 거 가져가고 싶었어. 여기 I remember that somebody in the comments of my unboxing said that the photo cards they each had like a different photo, but they had it with like a heart that they'd each created themselves. I thought that was pretty cool. It's a nice little addition, you know. They should have put in, or like, I don't know, maybe like put those into like keychains or something. Maybe. Or like baubles for a Christmas tree. But with those hearts, that would have been cute. That would. 이를 보시면 흑백으로 저희가 이번에 직접 디자인을 해가지고 사진을 찍은 게 있는데 굉장히 마음에. 됩니다. 그리고 자, 이제 우른빵 그랬는데 우른빵! I got 승댕. 승댕? 포카도 다 승댕. 다들 그렇게 노출을 많이 했대. 형이 안 하니까. So many damn theory. 안 하는 거야? 못 하는 거야? 안 하는 거죠. 나 하면 진짜 노출을 안 하는 우리 매력 덩어리, 그냥 덩어리, 손목을 노출했어. 아 이거 다 장빈이 형이 있었어. 가르달라니까 이거 진짜 손목까지 노출하고. 아 이게 뒤에 있네. 자기가 만든 하트. 아 그러네. 장빈이 왜 하트? 너 왜 화살 맞았어? 큐피드의 화살이라고 하죠. 뭔 화살? 큐피드의 화살이었대. 이 그리고 저희에게는 이 띠부띠부 씨. 예전에는 빵 먹으면 이제 나왔다. 빵이면 과자 먹으면 치토스 먹으면 나왔다. 치토스 포켓. So the heart on the back of those pictures. Like the slightly larger picture of Changbin that I've got on the back of that, the heart on the back of there is the one that Changbin created.
Huh. Cheetos, Pokemon bread, and other various chocolate roll bread. What does that mean? 초코빵 그리고 여러 가지 초코 롤빵들을 먹으면 나왔던 그 시절. 이거 찢을 때 조심하세요. 그리고 옛날에 빵 먹으면서도 여러분이 많은 실패를 겪어봤겠지만 찢을 때 요 위에 빈 공간을 잘 보고 잘라야 돼. 안 그러면 여기 찢어버리잖아요. 바로 엄마한테 그 울먹으면 다시 하나 사달라고 하는 거예요. 초콜릿 빵. 근데 이거 아까워서 못 했겠다. 이거 내 영국이야. 아 이렇게 봐봐. 아, 어 이거 하나 둘 셋 해가지고 아무데나 딱 해가지고 한 명씩 보여주는 걸로. 아 오케이. 자, 하나 둘 셋 헛. 짠. 이런 식으로 약간 마린 컨셉이죠. 마린 보이 컨셉. 스테이크 너무 좋아. 마린 보이 컨셉인데 제가 그 힌트를 드리겠습니다. 여기서 이 앨범에서 저는 멋있기보다 굉장히 귀엽습니다. They said a sailor concept. And they had super boards, so maybe the board was a surfboard. Like a sailor. For some reason, because super board sounds so futuristic with the beat, always in my head I kept having hoverboards. Was that just me? I literally imagined them on hoverboards, like in the music video. Maybe they were talking about surfboards. Who knows? 야, 이 날 뭔가 아니 뭔가 일이 있었나 봐. 약간 편지 같은. 맞아. 고백 편지 같은 느낌. 스테이, 내가 고백 편지 준비했어. 오늘 그 12시에 뒷마당으로 나올래? 아, 이거 싸우나? 예, 쇼. 아니지. 도서관에서 보자. 장거부에 만나. 아니, 도서관에서 만나자 그러냐? 우리 아, 도서관에서 떠지면 안 되잖아. 더 설레. 속상이잖아. 조용히 좀 하세요. That was actually a bar from Changbin. That was a bar. You can't talk in that. 아니지. 도서관에서 뭐 장거부에 만나. 아니 도서관에서 만나자 그러냐? 우리 아 도서관에서 떠지면 안 되잖아. 더 설레. 속상이잖아. 거 조용히 좀 하세요. 더 설레. 언박싱을 해봤는데 여러분들이 굉장히 마음에 들어 하셨으면 좋겠고 스트레이 키즈가 돌아온다! 다음에 또 봐요. 안녕. 바이. 예. 이렇게 한번 열어볼까? 창빈이 색깔이네. 나스 되게 나스 랩쇼. 조심히. They call it the pig color. New Doritos pizza flavors. Pizza taste delivered. Just get a pizza. Oh, 두근두근해요. Wow. Okay. Wow. 아, 예쁘다. 핑크네. 아, 핑크색과 어울릴 줄이야. 핑크. 한번 열어볼까요? 아, 이 안에 뭐가 있네. 아, 김승민이. 어? 반찬이요. 반지성. 야, 이거. 장비형. 이거 빵 사면 있는 스티커 같은 거. 일단 이거는 스티커고, 우리 스티커. 귀엽다. 자연스럽게. 우와! 이거 진짜 그 빵이 있는 스티커가 생겼어. 뭐야, 나네? 우와. 창빈이 형이네. 창빈이 형이네. 아, 진짜. 킹다드다. I've never encountered this bread where you get a sticker with it. When I was a kid, they never tried to make bread fun. It was just something that you ate. So we never got stickers. I'd love a little sticker in a bread. Stupid sentence. Yeah. 너무 킹받아요. 깜찍한데. 이렇게 머리만 붙어있으니까 되게 뭔가 묘하네요 이거. 와. 어, 뭐야 스티커가 약간 고퀄리티다 근데. 야 귀엽네. 깜찍이들. 오. 여러분들 포카는 뭐 나왔어요? 포카요? 포카요? 저는. 어. 저는. 어? 최고의 조합. 나도. 한 리노입니다. 저는 강박 팀을 뽑았습니다. 저는 찬이 형이랑 현진이. 네. 너 현진이야? 나도 현진이랑 승민인데. 금발 현진. 아 의상도 다르고. 아 이거네 우리 합쳐져 있네. 합쳐져 있어. 우와. 야 이제 제일 중요한 이 안쪽을 봐야 돼요 우리. 오 이거 진짜 잘 나왔다. 이거. 어 현진이. 어 야 뭐야. 현진아 현진이. 확실히 현진아 여기 잘 나왔다 되게. 여기 잘 나왔네 여기. 네. 페이지 마음에 들어요. 야 한지성. 야 한지성. 어우 야 뭐야 화장품 like... 광고야 어. 뭐야. 처음에 나온 사진. 와 이거. 야 이 사진 진짜 너무 예쁘다. 야 옷이 어디까지 파인 거야 이 친구는. 야 용복이 용복이. 어 용복이. 아, 야
용궁이. 아, 용궁 잘 생겼네. 승민이. 와, 다음 이엔이. 있다. 그냥 넘어가. 아, 여기 그리고 CD. 야, CD 이쁘네. CD를 이렇게 잘 감아서 이렇게 가리는 게 너무 좋아요. 아, 이번 앨범 이쁘네요. 아, 저의 베스트 컷을 골라보고. 저도 베스트 컷을. 아, 저의 베스트 CD를 이렇게 잘 감아서 이렇게 가리는 게 너무 좋아요. 아, 이번 앨범 이쁘네요. 아, 저의 베스트 컷을 골라보자면요. 저도 베스트 컷을 골라보자면 저는... 네, 저 티티가 굉장히 마음에 듭니다. 예스. 아, 저는 이 저 대체 디테일. 와. 어. 힙업된 엉덩이가 디테일 굉장히... 한번 보여주세요 그러면. 지금요? 예. 아, 그래요. 부끄럽잖아요. 아, 왜요? 안 부탁할게요. 아, 부끄러워요. 그 방송에 모자이크 처리해서 나을 거예요. 아, 방송에 굳이 모자이크 처리할 필요 없잖아. 제가 지금 긴 바지를 입었는데. 확실히 좀 더 약간 확실한 거는 이렇게 막 섹시하게 또 좀 새로운 모습을 되게 많이 같이 많이 보여준 것 같아서 이번에. 또 카워시에서 이렇게 촬영하는 게 너무 신기했다. About sexy, 어, 엄청 많이 젖었죠. He heard his bit in taste. 근데 이 스티커 이렇게 폭발 붙여서 하는 게 굉장히 좋은 것 같아요. 아, 그러게요. 이거 원래 한이 아니야? 원래 한이. 한이지? 굉장히 아, 좋네요. 또 스테이가 이런 것도 재밌게 활용하니까. 아, 근데 크기가 딱 맞아. 야, 이거 너무 자연스러운데? 최악이야. 야, 이거도 괜찮다. 야, 이거 똑같아. 확실히 3D샷을 서로 잘 만든다. 아, 근데 난 이런 건 이런 포인트가 되게 좋은 것 같아. 이번 포토카드 뭔가 하트를 합쳐서 귀엽네. 좀 더 뭔가 약간 헬프풀 같다. 여기 계속 써져 있는 1010235 아세요? 235. 아, 35 그거 아니야? 그 뭐야, 뚝딱이. 뚝딱이 여기 삐삐. 1010235 35 열열이 35 열열이 35. 네. 아이디어 되게 좋네요. 열렬히 삼호. 열렬히 삼호. 열렬히 삼호. 저의 이 핑크색 언박싱은 끝났습니다. 예스. Yes. 다음 언박싱은 보컬라차입니다. Yeah. 안녕히 계십시오. 고맙습니다. 바이바이. I am Songmin. Let's go. 저희가 지금 언박싱을 진행하고 있습니다. 아, 네, 이번에 저희 차례입니다. 네, 세 개의 앨범 중에서 저희는 하트 버전. 야. Yeah. Heart version. 네, 저희가 한번 열어볼게요. They should have opened one each. Like one do T crush, one do heart. 오, 뭐야, 이쁘다. Just rip number 143라고 적혀있는데 143의 뜻은 I love you입니다. 그래서 이 앨범 이름이 하트입니다. 안에 구성품을 한번 확인해볼게요. 저희도 사실 이게 진짜 지금 처음 열어보는 거라서 맞아요. 과연 어떤 한정 카드가 나올지 저희가 오픈을 한번 해보겠습니다. 내 거 나왔으면 좋겠다. 어? 오, 일단 첫 시작은 냥냥나차 아닌가요? 그럼 이거 형이 가져요. 아, 저는 이거보다는 네, 이게 나을 것 같아서 잘 골랐네요. 제가 열었는데 이거 나와서 좀 참석할 것 같아요. 저희가 직접 디자인에 참여를 한 하트입니다. 이 하트는 이쁘네요. 리노 형이 제작을 했는데 뭔가 이쁘게 만든 것 같아요. 그냥 막 한 것 같아요. 아, 그럴 수도 있고. 저는 이 중에서 지금 7번 트랙. 네. 아, 7번 트랙 또 기깔나는 노래죠. 가사가 아주 잘 보여요. 용복이니까 말았네요. 귀엽다 이거. That was both of those two, right? 아니 이거 이렇게 해서 이렇게 각자 favorite, 자 정말 마음에 드는 친구한테 하나씩 붙여주면 돼요. 아, 우리 근데 왜 나한테 붙여? 저는 필요 없을 것 같아. 나중에 잘생긴 얼굴을 왜 이렇게 때려가세요? 알겠어. 여기다 붙여도 이게. 형 형은 영복이야. 아, 안 붙잖아. 네, 대망의 포토카드입니다. 맞아요. 제가 안 볼게요. 네. 이렇게 두 장이 있는데요. 자, 누군지 몰라요. 인식부터 확인할래요? 그래. 아, 어, 이게 뭐야? 아주 좋은 에이드. 필요 없어. 제가 가져요. 이건 괜찮고요. 아, 그래. 이거는 아, 뭐라고 이름을 지을까요? 꽃게. 꽃게. 좋아하고죠. 제가 사실 네, 제일 좋아하는 독하는 것 같아요. 그럼 이건 가슴찬이라 하죠. 아니요. 나 성공을 꼭 아. 사진을 셀카를 찍을 때 이번에 이렇게 만족 카트를 하고 찍었던 기억이 있네요. 아, 맞아. 포카 예절샷 할 때 이렇게 멀리 이렇게 사진 찍을 때 이렇게 가까이 돼가지고 이거 누가 찍어줘요? 아, 누가 찍어주나 어, 이렇게. 장빈이 잘 나왔다. 장빈이 형은 하트에 화살이 관통. 근데 이게 장빈이 형 거는 딱 봐도 무슨 뜻인지 알 것 같아요. 스테이 마음에 뭐 화살을 어, 잡아. 그렇지, 저격하겠다. 오, 자기가 맞았는데 아프겠다. 네, 이건 뭘까요? 오, 나의 마음을 열어줘 이런 느낌인가요?
그런 부분 같아. 아, 제가 그때 듣기로는 사람이랑 처음 찾아왔을 때 표정을 지어라 그 디렉션이 있었던 것 같아요. 다들 그런 디렉에 맞춰서 표정을 아주 호기심 가득하고 좀 이게 뭘까 하는 느낌이. 와. 형 하트는 무슨 뜻이야? 나의 마음은 스테이한테 묶여있다 이런 느낌. 아 멋있네. 이렇게 바지랑 이렇게 색깔이 딱 맞춰서. 그래서 그때 촬영할 때도 되게 다들 신기하기도 했고. 이 사진이 제가 앨범 이거 작게 촬영하면서 제일 마음에 들었던 사진인데 그거를 직접 이렇게 실어주시겠다고. 아 원본 너무 기분이 좋았어요. 사랑의 마음 아픔을 표현하고 싶었어요. 이건 뭐 무슨 하트예요? 그러니까 이게 사랑은 퍼즐 같다는 거죠. 아, 사랑을 맞춰 나가는 거. 처음의 사랑을 처음의 사랑 이렇게 한 조각씩 이렇게 맞춰 나가는 거죠. 아, 그래서 저는 퍼즐로 이렇게 생각도 못했습니다. 아, I really like that. 기가 막히네요. 자 이렇게 해서 하트 버전 맥시던트 앨범의 하트 버전을 한번 열어봤고요. 네. 이쁜 만큼. 많이 It's beautiful. 많이 사랑해 주세요. Just like all of you. 감사합니다. 안녕. Just like all of you. Well, what a wonderful little video. I enjoyed that. Obviously, I can see now that they were a huge part of it, and not only just standing there in front of a camera, but they also shot each other for this, and the fact that they created their own hearts themselves. That's incredible. I really like that. I think their unboxing was a lot better than mine. However, pretty soon I'll be getting like a proper setup, so I have like a decent background and everything. It'll look a lot better. The Patreon's helping with that. Speaking of which, Kingdom episode 2 coming up. I don't know if it's coming today. I only get a certain allowance as to how many gigabytes I can upload each week to Patreon. You have to pay like an extortionate amount more if you want to do more. I don't really want to do that much more, but I do need to do a little bit more. So I need like 1 gigabyte, whereas there's no... I don't even understand why I'm explaining this right now. However, it's coming soon, don't worry. It's been your boy Teddy Grounds Stuff. Thank you very much for watching. I love you all. Deuces.